สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ของงวดวันที่ 29 เนาะพี่น้องเนาะ นะ ก็ไปตามกันเลยพี่น้อง เพราะว่าบ่ได้ลงแนวทางลาวทีวี ลาวทีวีก็หลายงวดแล้วเนาะพี่น้องเนาะ เดี๋ยวสิกลับมาลงให้เนาะพี่น้อง 29 เมษา 68 พี่น้อง หวยลาวทีวีเนาะพี่น้องเนาะ นี่ ออกเวลา 10 โมงเนาะพี่น้อง มาเบิ่งนำกันเนาะ บัดนี้บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้องเนาะ มันออกมื้อนี้อีหยัง 58 นะ มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับลาวทีวีเฮา งวดวันที่ 29 เนาะพี่น้องเนาะ นี่ สำหรับเด่นเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ ก็ให้เด่นไปที่ 4 กับ 5 เนาะพี่น้องเนาะ นี่ สำหรับลาวทีวีเนาะ นี่ เด่น 4 กับ 5 เด้อพี่น้องเด้อ ให้เด่น 4 กับ 5 เนาะพี่น้องเนาะ เด่น 4 กับ 5 นะ บัดนี้ก็มาจับคู่นำกันพี่น้อง บัดนี้ เนี่ย บ่าวภูมิก็จับสิบ่ให้หลายคู่เนาะพี่น้อง 40 41 49 กันไว้นำ 46 เนาะพี่น้อง 50 51 59 56 ก็อันนี้เด้อพี่น้อง สำหรับแนวทางลาวทีวีเนาะ ของงวดวันที่ 29 เนาะพี่น้องเนาะ นี่ สำหรับเด่นเนาะ ให้เด่น 4 ให้เด่นที่ 4 เด้อพี่น้อง กันเบิ้ลเนาะ กันเบิ้ลก็คือ 44 กับ 55 เด้อพี่น้องเด้อ สำหรับว่าชุดสามตัวเนาะพี่น้องเนาะ ชุดสามตัวคือ 068 พี่น้อง อ่ะ ถ้าไผมักก็ฝากกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ อ่ะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ เอา สบายดีครับ